자, 오늘은 날씨가 추워지면 슬슬 생각나는 계란빵을 전자레인지로 한번 만들어 볼 겁니다. 네, 매년 겨울마다 하고 있어요. 밀가루로 하실 수도 있지만 다른 간할 필요가 없어서 조금 내가 이래서 주머니에 넣는 거야. 밀가루도 괜찮지만 핫케이크 믹스로 하시면 좀 더 맛있고 달달합니다. 반죽을 할 볼을 준비해 주시고요. 핫케이크 믹스는 종이컵으로 2컵 360ml입니다. 우유는 그 반인 1컵 180ml. 달걀 하나 넣고 그리고 잘 섞어주세요. 그 부침개 반죽처럼 줄줄 흘러내릴 정도로 만들어주시면 돼요. 비율만 잘 맞춰서 넣으시면 돼요. 종이컵을 준비하시는데요. 제가 종이컵을 180ml라고 알려드리는데 이건 300ml짜리 종이컵이에요. 일반 시중에 있는 종이컵으로 하시면은 좀 넘칠 수도 있거든요. 문제는 안 돼요. 근데 혹시 큰 게 있으면 큰 걸로 준비하시면 먹기 편합니다. 여기다 식용유를 반 숟가락 정도씩 넣어주세요. 솔 있으면 솔로 발라주시는데 솔 없으시죠? 키친타올로 슥슥슥슥 이렇게 하면은 그 빵을 꺼내 먹을 때 편해요. 근데 그냥 숟가락으로 퍼먹을 거면은 굳이 나눠서 넣어줍니다. 종이컵에 3분의 1 정도 담겨주시면 되고요. 작은 180ml짜리 종이컵은 한 6개 나눠 담아야 안전할 거예요. 달걀을 넣습니다. 노른자는 완전히 터트려주세요. 노른자 안 터트리면 전자레인지가 터집니다. 베이컨 넣어야지. 저는 베이컨 넣을 거예요. 여러분은 그냥 하셔도 되고 뭐 스팸 넣어도 되고 치즈 넣어도 되고 이참에 한번 먹고 싶은 계란빵을 만들어 보세요. 파슬리 뿜어 끝났슈. 전자레인지에 돌리는데 4개 다 한 번에 돌리면은 잘 안 되더라고요. 2개씩 전자레인지에 3분 정도 돌리는 거 추천합니다. 전자레인지 용량 그리고 컵 사이즈 반죽 사이즈에 따라 다 달라요. 그러니까 한 2-3분 돌려보시고 확인해보고 더 돌리세요. 예, 요렇게 부풀어 오릅니다. 요렇게. 에이씨, 덜 익었어요. 30초만 더 돌릴게요. 넘어지지 마. 버텨. 네, 식용유칠을 하면 이렇게 잘 빠져요. 뜨거. 식용유칠 안 했을 때는 그냥 이렇게 제껴서 먹으면 됩니다. 뭐 반숙 좋아하시는 분은 이 상태로 드시면 되는데 저는 반숙을 진짜 별로 안 좋아해요. 윙 체크당. 자, 그럼 오늘도 맛있는 음식 잘 먹겠습니다. 누가 케찹 뿌려 먹으면 맛있대요. 댓글로 케찹 뿌려 먹으면 맛있대요. 왜 안 나? 기똥 차네. 자, 이렇게 오늘은 간식으로도 좋고 안주로도 좋은 전자레인지 계란빵을 만들어 봤는데요. 요즘 워낙 계란값이 비싸기도 하고 노산이 많이 없어져서 계란빵을 사 먹으려도 사 먹기가 힘들어요. 저는 원래 길거리 음식 잘 안 먹긴 한데 뭐 집에서 만들어도 계란 비싼 거 마찬가지지만 간단하게 안주가 필요할 때, 간단하게 간식이 필요할 때 한번 집에서 간단히 만들어 보시면 좋을 것 같습니다. 아마 12월쯤에 한 번 더 하지 않을까 싶어요. 맛있어. 그럼 다음에는 더 맛있는 요리로 찾아오도록 하겠습니다. 오늘도 맛있는 자취생활 하세요. 빠이! 저는 굳이 꺼내 먹는 것보다 이게 나은 것 같아요. 설거지도 줄고.